వెళ్ళి ఈ నరకం చూడండి. ఈ భయంకర నరకాలలో ఇదే చివరిది చూడండి. కుంభిపాక నరకంలో 100 కిలోమీటర్లంత పెద్ద పాత్రలో ఎర్రటి నూనెను మరిగిస్తారు. పాపాత్ములను అందులో వేసి ఎముకలుగా కాలిపోతారు. తరువాత వారిని మళ్లీ మామూలుగా చేసి మళ్లీ అదే నూనెలో పడేస్తారు. ఈ శిక్ష ఎప్పటికీ ఆగకుండా కొనసాగుతుంది. నరకలోకంలో 8400 నరకాలు ఉన్నాయని చెప్పబడింది. వాటిలో కొన్ని ప్రధాన నరకాలు, మరికొన్ని చిన్న నరకాలు ఉంటాయి.